โอ้ ตัวดำๆ น่ะ หมาดำๆ อยู่วัดครับผม มันลงมา หมาผมมันออกไปตรวจนะ ย่านมากัดคอกกัดไก่ ตามคำสั่งของปั้นข้าวเหนียวนะครับเนาะ ลูกผู้ชายปั้นข้าวเหนียวเด้ สุนัขของผม สายนั่น จังว่าออกไปตรวจแล้วหมาวัดมันหลายตัวนะครับ มันมีแต่บัก โอ้ย หมู่บ้านหมู่ก้อนนี่ครับผม บ่รอดปอดบ่เหือก สงสัยมันกินกันเองครับผม อยู่วัด หาบ่เห็นอยู่ คันผู้ใดเห็นก็บอกเล่าเก้าสิบกันเด้อครับเด้อ เดี๋ยวพ่อได้เอาร่างของเขามาถมมาฝังเฮา อยู่ในวัดวาอารามเนี่ย แต่ว่ามันอาจจะออกในวัดวาอารามไปแล้ว มันกัดกันนี่หั่นนะพี่น้องเนาะ มันหลายเกินไป เดี๋ยวว่าแต่คนนะครับ เดี๋ยวพระเนี่ยก็เอากันบ่อยู่เดี๋ยวจังมื้อนี้สิตีปากกันได้พระ ผมเคยเห็นได้ บ่แม่นผมเว้าเล่นได้ ผมเป็นสังกะรีจนหลอนมาเบิดแล้ว วัดใดเดี๋ยวนี้ วัดใด เคยเห็นว่าโถนมันบินใส่กัน โถนบินใส่กันเลย โอ้โหโพดแล้ว พระกินเหล้าก็ยังเคยเห็นเด้ แล้วก็พระกินชกเหล็กนี่ก็เคยเห็นเหมือนกัน แต่ว่าผมอดบ่ได้ ผมก็เลยให้ลูกพี่ผมเหน็บซะ